สาม บวชพระภิกษุสงฆ์ใหม่อีกสามองค์ มื้ออื่นจั่งโกนหัว ยังครบส่ำบ่บุ ครบอยู่บ่ตาจุก ติ หาลางเทื่อมันอัน เขากำลังสิขึ้นรถไปบวช เห็นแต่หลังไวๆ ก็มีเด้ เป็นของที่ทำได้ยากเด้อ การบวช ตั้งแต่บวชก็ยากคักแล้ว แล้วก็บวชเข้ามาแล้ว เพื่อสิเข้ามาฝึกหัดปฏิบัติตามพระวินัย ตามพระธรรมนี่ก็ยากเข้าไปยิ่งกว่านั้นเข้าไปอีก ยากยิ่งกว่าเข้าไปอีก กว่าสิมาเห็นผู้นำธรรมะของพระพุทธเจ้าออกมาสั่งสอนและแสดงตามความเป็นจริงได้นี่ยากอีก เห็นบ่ ยากยิ่งกว่านั้นเข้าไปอีก ก็คือกว่าสิเกิดพระพุทธเจ้าขึ้นแต่ละพระองค์พระองค์ มันบ่แม่นของง่ายเด้ เฮามีโอกาสได้มาพบพ้อแล้ว สิ่งที่เกิดขึ้นได้ยากสูงสุดนี่ คือพระพุทธเจ้านำเอาธรรมะความจริงออกมาแสดง เพื่อสิเปิดความสว่าง ส่องแสงให้ทั้งมนุษย์และอมนุษย์เนี่ยพ้นออกจากทุกข์ไปได้นี่ ยากอันดับหนึ่งคือความเกิดขึ้นของพระพุทธเจ้า ยากอันดับสอง คือผู้ปฏิบัติธรรมตามคำสั่งสอนพระพุทธเจ้าจนถึงการบรรลุแล้ว บรรลุแล้วบางองค์ก็บ่สอนเด้ ยากอันดับสาม บุคคลผู้นำธรรมของพระศาสดานี่ มาสั่งสอนแสดงตามความเป็นจริงอีก ยากอันดับสี่อีก บุคคลที่จะประพฤติปฏิบัติตามอีกนี่ นั่นแหละ ยากอันดับห้า บุคคลผู้ที่จะสืบทอดพระพุทธศาสนาเต็มอัตรา เต็มรูปแบบก็คือภิกษุนักบวชนี่ จั่งว่า ที่เฮาสร้างสถานที่แห่งนี้มา จุดหมายสูงสุดคือหวังให้ทุกคนมาฝึกหัดปฏิบัติตนเอง มีจุดหมายเดียวคือนิพพาน คือบ่ต้องกลับมาเกิดอีก มีเท่านี้ นั่นแหละจั่งว่ายากนักนักหนาเด้อ เชื่อสิเกิดขึ้นแบบนี้ได้ มันบ่มีหลายเด้ พวกเจ้าสำรวจเบิ่งจริงๆ เด้อ มันบ่ได้มีหลาย นับองค์ก็ได้เด้ ที่เพิ่นสั่งสอนอยู่เดี๋ยวนี้ ถ้าว่าทางอุบลก็หลวงตาสินทรัพย์ แหน่ ถ้าว่าทางสกลก็บ่กี่องค์ ถ้าว่าอุดรก็หลวงพ่ออินถวายแหน่ จั่งซั้นเด้ ถ้าว่าทางเหนือแหน่ก็จันตะวัน ถ้าภาคทางอันสุรินทร์ก็หลวงพ่อเยื้อน ทางตะวันออกจั่งซี้ก็หลวงพ่อสุชาติไปจั่งซี้ เนี่ยมันนับได้หนึ่งเด้ มันพอ 10 บ่นับมานี่ บ่ทันพอเด้ นั่นแหละ เป็นของยาก กว่าสิมี หรือไอ้หลวงพ่อโสภาจั่งซี้ พวกไอ้วังน้ำเขียวน้ำเย็นอิหยังเพิ่นนั่นแหละ จั่งซี้ บ่ทันพอ 10 อยู่นี่ เอ้า จั่งว่ายาก กว่าสิเฮาสิได้ยินได้ฟัง จั่งว่าให้พากันสร้างสิ่งที่เป็นบุญ บุญคือความสงบเย็น กุศลคือความฉลาดในการใช้ชีวิต รู้ตามความเป็นจริง ฮู้อันใดเป็นของควรกระทำ ไม่ควรกระทำ อันใดเป็นโทษ อันใดเป็นประโยชน์ ให้มันฮู้ สิ่งที่ครอบโลกเอาไว้อยู่เดี๋ยวนี้ ที่เฮ็ดให้โลกอยู่ได้ ก็คือเมตตา ก็คือกรุณา มุทิตา และอุเบกขา นี่แหละ เรียกว่าธรรมจตุโรคบาล อันเป็นเครื่องรักษา ปกป้องตัวของได้แล้ว มันก็คุ้มครองผู้อื่นได้พร้อม เพราะว่าถ้าเฮามีเมตตาในตนเองแล้ว มันก็บ่ไปรังแกเบียดเบียนผู้อื่น เป็นเมตตาผู้อื่นออกไป จากคนหนึ่งก็เป็นสองเป็นสามไปเลย ถ้ามันแผ่กระจายไปได้หลายๆ ยิ่งดี นะ ผู้ใดที่ฝึกหัดภาวนาบ่เป็น บ่ทันรู้จักคำว่าภาวนาคือหยัง เป็นหยัง อานิสงส์เป็นแบบใด ได้หยัง พากันเข้ามาศึกษาตั๊ว บ่ได้มีฮั้ว บ่ได้มีลวดหนาม บ่ได้มีกำแพงกางกั้น เปิดเบิดทุกช่องเลย ส่วนว่าทิศทั้ง 10 เลยเอิ้นว่าบ่มีทิศ บ่ได้ปิดกั้นกับไผจักคนเลย ผู้ใดสิเข้ามาทางใดเข้าได้ทั้งเบิด นั่นแหละ ขอให้เข้ามาแสวงหาความจริงอันประเสริฐของตน แสวงหาใจตัวเอง มาหาหนทางว่าเป็นหยังเฮาคือทุกข์ เป็นหยังเฮาคือบ่ฮู้ทุกข์ ทุกข์อันเราควรกำหนดรู้ เฮาทุกข์เรื่องใด สาเหตุทุกข์อยู่ไส หนทางดับทุกข์เป็นใด ทุกข์ดับไปเป็นแบบใด จั่งว่าพากันเข้ามาศึกษาเอา มันบ่มีความได้ความเสียกับเพิ่นผู้บอก ผู้สอน ผู้แสดงเด้ บ่ได้มีความได้ความเสียอิหยังกับเพิ่น เพิ่นบ่มีความหวังหยัง บ่ได้มีชื่อเสียงพร้อม บ่ได้หวังว่าสิได้นั่นเป็นนี่พร้อม มีแต่ให้หนทางอันประเสริฐ คือหนทางพ้นทุกข์นั่นแหละ เมื่อผู้ใดได้สดับรับฟังแล้วก็เกิดความเข้าใจ ก็เข้าใจแยกแยะ สุตตมยปัญญา การได้ยินได้ฟังความเป็นจริง เกิดการแยกแยะ เมื่อเกิดการแยกแยะ เมื่อเกิดการเปรียบเทียบ เมื่อเกิดการเปรียบเทียบก็สรุป สรุปลงว่าอันนี้ผิด อันนี้ถูก อันนี้ดี อันนี้เลว อันนี้เป็นโทษ อันนี้เป็นประโยชน์ ก็ใช้ชีวิตง่ายขึ้น นั่นแหละ แล้วเกิดการจิตตมยปัญญากับภาวนามยปัญญา ก็ไปเห็นตามความเป็นจริง นั่นแหละครับ วิธี บ่มีผู้ใดนำไผออกให้พ้นทุกข์ได้ นอกจากตัวเอง แต่ว่าต้องอาศัย คือเฮาอาศัยพระพุทธเจ้า อาศัยพระธรรมของพระองค์ พระองค์เอาความจริงออกมาแสดง แล้วเฮาก็ปฏิบัติเพื่อพิสูจน์ตามสิ่งที่พระองค์แสดงมา เมื่อรู้แจ้งเห็นจริงตามความจริงในตนเองแล้ว ที่จริงมันบ่ได้อยากสอนไผเด้ แต่ว่ามันเป็นมาแบบนี้แล้ว มันก็เลยเป็นไปเลยซื่อๆ เด้ มีแต่อยากหนีเดี๋ยวนี้ เบื่อคน เข้าใจบ่ล่ะ มีแต่อยากหนีเด้ บ่ได้อยากมาว่าจั่งซี้เด้ ถ้าได้ว่าแล้วก็รับเอาให้มันได้เท่านั้นแหละ เป็นจั่งซั้น จั่งว่ามันยาก ผู้ที่นำธรรมะออกมาแสดง ถ้าสิพูดถึงอันที่เพิ่นปิดบังตนเองอยู่ในป่าในดงมีอยู่บ่ มี ว่าแต่ได้ยินเสียงคนก๊อกแก๊กเข้ามาใกล้เพิ่น เพิ่นย้ายหนีโลดเด้ นั่นแหล้ว ผู้เป็นอริยะอรหันต์แท้ๆ ก็เลย เป็นจั่งซั้น เพิ่นย้ายหนีปั๊บโลด มันบ่ต้องยุ่งกับไผ แค่รอเวลาตาย คล้ายกับลูกจ้างรอเวลาเลิกงานหนึ่งเด้ เขาเจ้าบ่มีหยัง มีอยู่ เฮาก็ฮู้อยู่ ถ้าถือว่าบ่สงเคราะห์คนแหน่นั่นน่ะ โบกมือบายบายอย่างเดียวเลย โน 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 อย่างเดียว โบกมือบายบาย มาซอยกันแหน่ ก็บ่เอา แต่เพิ่นก็บ่แม่นว่าบ่สงเคราะห์โลก มีอยู่ มีพวกอมนุษย์อีกพวกหนึ่งอยู่ คือเทวดา คือภูมิเทวดา รุกขเทวดา หรือที่ต่ำลงไปกว่านั้นก็มีอยู่นะ เพิ่นก็เอาพวกนั้น ผู้ที่ทำเราโลกได้มากที่สุดคือมนุษย์เด้ บ่ ของไผของมันว่าซั่น มีเด้ บ่แม่นว่าบ่มี เฮาพยายามไปอาราธนาเพิ่นให้มาจั่งซั้นจั่งซี้แหน่นั่น โบกมือบายบาย ไอ้ตัวยังเฮ็ดให้เฮาเห็นอยู่ นั่นแหล้ว ขนาดนั้นเด้อ บ่แม่นของสิมาเว้าเอาง่ายๆ บ่แม่นเว้าเล่นไปเตอะปะตะไปทั่วที่ทั่วแดนเด้ ที่แนะนำทุกคนอยู่นี่ มีแต่อยากให้คนไปนิพพานเท่านั้นเด้ การเกิดมันเป็นทุกข์ เพราะความบ่รู้คืออวิชชา ตัณหาและอุปาทาน แปลว่า ความอยากและความยึดของตนเองนี่แหละ จึงเฮ็ดให้คนประหัตประหารทำลายซึ่งกันและกัน เพราะเฮาบ่รู้ความจริง ยศถาบรรดาศักดิ์ตำแหน่งและอำนาจต่างๆ หาความจีรังยั่งยืนก็บ่ได้ เพราะเฮาบ่รู้ความจริงว่าสุดท้ายแล้ว มันก็แค่เกิดมาหากินซ้ำตายนี่แหละ เว้าแบบโลก ถ้าสิเว้าแบบธรรมะเนี่ย คือเฮามีโอกาสได้เกิดมาเพื่อสร้างบารมี เพื่อให้เฮ็ดหาหนทางให้ตัวเองพ้นออกไปจากความเวียนว่ายตายเกิด พระสัทธรรมเกิดขึ้นแล้ว ผู้แสดงธรรมก็มีอยู่แล้ว ขึ้นอยู่กับว่าตัวเองน่ะสิทุ่มเทบ่ ตัวเองสิเอาใจใส่บ่ อย่าลืมว่าถ้าคำว่าหากินซ้ำตาย ถ้าเฮาใช้ชีวิตเป็น โดยบ่เบียดเบียนให้ผู้อื่นเสียชีวิตทรัพย์สิน มันก็อยู่เป็นสบายแน่ นั่นแหละ บ่แม่นแต่เว้าว่าหากินซ้ำตายอย่างเดียวดอก มันก็มีระหว่างก่อนสิตายน่ะ เฮาสร้างอิหยังไว้ ระหว่างดีกับเลว ว่าทุกสิ่งทุกอย่างมันฝังไว้อยู่ในใจของเฮาเบิด ในความรู้สึกของเฮาเบิด อยู่ในสัญญา อยู่ในอารมณ์ มันบ่สูญหายไปไหน ถ้าเฮาบ่ละได้ นอกจากเฮาละอารมณ์ได้เบิดทุกอย่างน่ะ ก็คือจั่งสิเป็นการว่าจบละ อาสวักขยญาณตัวเดียวนะ สิ่งที่ยังตกค้างในใจ อารมณ์ที่ยังข้องอยู่ คนมันข้องอยู่ในความพอใจตัวเดียวนั่นแหละ เพราะความพอใจในรูป ในรส ในกลิ่น ในเสียง รูปก็คือลักษณะท่าทางของบุคคล ของสัตว์ ของสิ่งของ นั่น ก็เลยมีการแสวงหา เมื่อมีการแสวงหาก็มีการแย่งชิงนั่นแหละ อารมณ์ต่างๆ ย่อมปะปน เดี๋ยวก็ดีใจมั่ง เสียใจมั่ง ปฏิฆะอาฆาตโกรธแค้นกัน อิจฉาริษยากันมั่ง อยู่ในนี่แหละ มันบ่สูญหายไปไหนดอก นี่คือความบ่รู้ นั่นแหละ แต่ว่าธรรมของฆราวาสในการครองเรือนมันก็มีอยู่ แต่ผู้ใดฝึกหัด มาฝึกหัด มาฮู้จักวิธีการทรงฌาน มาฮู้จักวิธีการภาวนา มาฮู้จักวิธีการวางจิต มันเป็นประโยชน์กับเจ้าของนั่นแหละ บ่เป็นประโยชน์แต่เพิ่นดอก นั่นแหละ ถ้าผู้ใดฮู้จักวิธีวางจิต มีวิหารธรรมอันเป็นเครื่องอยู่ของตนแล้ว ก็ใช้ชีวิตสบายขึ้น บ่ไปยุ่งยากกับไผ อันใดควรถิ่ม อันใดควรกระทำต่อไป มันก็มีในหั่นแหละ นั่นแหละ เอา พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนานัง เปตะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สั พพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา